15個頭那，15個頭那。食飯，各位。該有隻阿姊吼，有隻人，這個阿姊83歲啊，這水吧寄了分佢，應該叫叫啊。佢無transfer鐳分佢。佢講个話juga毋會salah。無鐳毋使可憐啊，毋使有gengsi啊。該隨時乜佢家做吧，佢撿來，佢辦个頭家个話哈。該乜無樣吼，kawan吼。Gengsi麼个呢哈？佢本身係水啊。這个燒你燒好啊。還有恁樣个人呢。該乜別人咯哈。該水合都無恁貴啊。都愛過年嘛，都愛pesan水啊。該水基本佢無寄佢鐳啊。叫出個了貨買水呢哈。食飯啊。 Makanlah apa yang ada sempat. 乜講古个哦。你看佢，你看佢發出來啊。佢分佢講啊。Jangan laju-laju, Rangga, ramai orang. Rio. Rangga, pakai motor jangan laju-laju ya. Rio. Makan dulu. Kalian, sudah tadi ambil lepas. Enggak, kalian berdua kah ke pasar? Hah? Kalian berdua kah? Ah. Jangan laju-laju ya. Pelan-pelan pun sampai, Bang. Dari depan tuh ya, keluar tuh ya. Hah? Dari depan tuh. Oh, ya. Udah bilang, Bang, yang di mana yang gelasnya? Nanti habis Om makan baru Om kerjakan. Ah. 你問𠊎這哦，𠊎來緊出埔頭。Jadi𠊎意思也毋係慢，慢慢juga曉帶哦，樣啊。上個月佢先到，毋著忙啊。佢對到，乜自家做老人家苦啊。佢對到，毋知按痛毋按痛啊？𠊎个皮爛忒了，𠊎個痛啊。你先用看到綿綿，綿看到綿綿，makan啦。該本日本佢樣對到。𠊎像个皮啊，𠊎會割手出來搭个皮去哦。你單樣咪腳皮寫手，面人烏手，根本你寫手。咪弄辦理律師个皮啊。𠊎呢个痛痛啊，𠊎看到路，𠊎先痛啊。𠊎就想愛用鴨皮，𠊎割手搭手落个皮，屙下來，屙下來，對對啦。个腳皮个啊，个面都頭那都腫起來啊。啊，很等人你都睡火。搞出門去無必話滿忙，愛小心，過路都愛看。這慢慢嘛，去吧，又愛後代喎。該時間萬人就來對，你對毋贏个時間，該時間你對毋贏佢啊。該人是袂渴，該時間袂渴吧？該時間行人去吧？鴨食，食落。該無家庭个人，佢會講話。無家庭个人無寂寞，毋係人來啦。佢就恁樣講話吧。像𠊎間有家庭有子有女，自家間養子傳代个人，親像𠊎本一個perlindungan好个咯，真係樣係。佢會樣講話个，佢間無養過，佢無子無女，佢用啲兩番好番婆細貨。係無啦哈？有子有女个人間有樣講話。 Oh, cepat habis. Yang ada 26, 32. 28, Pak. KRT 70, Jogja. 你知養隻細貨愛叫愛買養無啊？ Selain 毋係 hanya selain dari 旅遊。你今日个煎薄魚手，你淡薄落去無？你今日个煎燜燜都，難講。你淡薄落去無？啊，你人家做金磚，叫買包Surya，包下Surya先啦吼。Surya，你Kabaco个來包。 Murah gitu. 包下Surya咧。 Budgetnya terlalu besar. Biar dapat tarikan. Biar lepas. 你淡薄來包Surya無啊？分佢，分佢，𠊎揀挑這，sisanya𠊎分佢。佢包這也好，包這也好，包這也好，包這也好。佢分佢激死你都師傅。一人去買，問佢去買，講jalan-jalan cari cewek ya. 冤枉。𠊎來尋聽假看咯。每日來，人落來，每日來尋佢。佢正無fit，佢較會尋鐳。像該人來洗貨哈，你分佢8000，佢食到手。你分佢5萬銀，乜食到手。Rokok murah nanti diketawain tampalak. 佢張心頭，佢帶歡喜。啊，買2萬，biasa買2萬銀，啥買1萬銀，1萬銀啊，也佢無食啊。佢帶隨去。Jadi Kabaco. Oh, lihat mi Marlboro. Lihat Kabaco. 但𠊎有本錢，該个bengkel𠊎穿手个，𠊎來買手个。啊，安到鐵門去，安到鐵門去，𠊎開轉个bengkel無fit个，分𠊎來買seperempat，買貨，裝車。佢鐵拉佢曉拉啥？無fit佢曉整啊！𠊎像佢整出來，差講10條个有个鐳啊！整買通Jupiter 14條零，14條零个Jupiter Jet啊，个pickup，巴拉burung有個新个。算佢本事啊！看佢種當下當，當下當，當下當啊！早當七八百千，早當三四百千。Mana cukup seharian di luar. 咩佢讀書啊？帶歡喜，自家翹到，kawan無變。暗在細貨毋會頓頓恁多，个个咧咧，佢曉讀書。啊，來讀書，隻隻哦，有檢第一啊，隻隻都檢過第一。佢1號到6號，兼第二，兼第三，10 besar落手。Bahkan到SMP啊，落10 besar還兼第五啊。Nyan个penghargaan會多个，講baca个penghargaan。Dari seni olahraga, kema, 𠊎今晡日𠊎無用个啦，𠊎無用个今晡日啦。Kedepannya𠊎師傅tutupi个，tutupi𠊎無用个。養子都毋怕養个破家子吧？養子咧，無養个頷擔子，像个Tampalak樣形个吧？無養頷擔子，像个陳雲輝樣形个吧？電子頷擔爛死。Mana cukup zaman sekarang. Mau biasa pun jet bantuan啊。分人bantuan，佢來放棄，放棄還可以買隻HP。𠊎師傅HP毋識𠊎買哦。佢个HP，分佢2萬、2萬、2萬，佢會留起來，佢讀書鐳。留起來，佢就留有一兩條、兩三條，佢又買HP，就講佢買通去鋪頭買HP。𠊎在11輪買，也還買兩隻HP，買分𠊎倈。有兩識買，也佢較會尋鐳哦。佢讀SD佢會尋鐳哦。讀SD，無擺𠊎有做gerobak。𠊎有gerobak，一趟𠊎分佢5000盾，一趟分佢5000盾。一日biasa有10趟，有10趟都有5萬盾个鐳。佢讀SD佢會尋鐳哦。佢學bengkel無fit無師傅。𠊎juga毋係dari spesialis無fit个人，tetapi𠊎知兩萬下車頭，兩萬車。佢个kelemahan啊，會得壞到。𠊎知，除了个電路个無愛知啊。係你用佢有錯，係karena無電个樣啦。無電佢有錯啊，mungkin𠊎話會慢慢尋个樣啊。𠊎無買分明个電路。該上擺年幾多無fit个在gudang个放等，被裝修好。對面个隔壁个別堂人呢，padahal毋係tempat terbuka哦。𠊎講聽你先練會个，別人𠊎講个別个人會毋會開，分你開个別个無fit个了。用𠊎kuliah讀書讀STM个，𠊎讀書讀STM个，𠊎反正無fit个，𠊎學你都modifikasi个。就是naksiranku sama 11 12。這部就現實啊，你愛睡目，愛睡目是哦。為什麼要流淚？流淚你沒有罪。Kalau sama anak si Raja Gadai tanpa anaknya baru TK udah mengerti ekonomi, hai, 無變。自家細貨跟kampung肚个，毋像kota人呢，kota人呢跟過真啊。自家个跟kampung肚，自家看你兜鳥，看你兜仆龜，看你兜人頭个，看你兜山，儕薺菜，儕竹筍个，beda啊，佮大陸人細貨，kawan。佢應該佢經濟ekonomi上先啊。因為該老人啊，一路吂識講過ekonomi啊，吂識聽過ekonomi，吂識講哦，辦講幾百juta鐳一年那樣啊。恁無半个數啊。該打麻辣个數字攏𠊎等接用啊。𠊎接得佢，接得佢啊。佢个數字攏ibarat kan一條煙接用啊。Ya. 哎呀，目呀，恁渴啊！真渴了，𠊎無先啊，恁渴个吧。該時包用水目用袂急到尿衫哦哈。該5年落去，到該5年落去，𠊎妹都大哦。𠊎倈都分20歲，20零歲大大哦。17、18、19、20、21、22都22歲哦。到佢連該5年落去變隻大師傅哦。𠊎倈啦，佢連該5年落去，佢變隻大師傅哦。佢可以牽帶个老弟哦。Jadi佢有手藝哦，但係佢毋會恁興哦。講過該5年去，該utang會還手哦啦。該5年時間係毋會久啊。你無salah，該時候𠊎敢買直升機買幾百都敢啊。該變樣兩半啊。Tampalak。都一種个。恁irit rokok. Matiin sambung lagi. Meh恁無播。𠊎播恁無去哦。無咩用，毋會強去咯。毋像biasa樣。𠊎變成較神通。得風咯，係咪接無線呢？接到風出，像Tampalak樣接个啦。 Pepa, ambil lagi air kotor. 18 tahun, 18 bulan udah selesai. Kalau ada usaha, ada pemasukan, nggak ada, gimana mau lunasin utang? Mau ngai ka Arab eh, Raja Salman做酒哩哈，做酒。一barrel，一barrel，一barrel aja。佢做barrel酒，一barrel yang便宜，yang 300零triliun啫。這哪還賣手。做游，做游啊，游上游下，游上游下，游來游去樣呢。都時間痛啊。都燒心痛啊。毋係。𠊎屋下裡𠊎無買遊戲機，𠊎世間都裡睡目。𠊎無出，𠊎無出去坐。等𠊎點出去坐，𠊎都愛taklukkan dunia，you know啊？等𠊎點出去坐樣呢，𠊎都愛taklukkan dunia，you know啊？𠊎變隻天下第一沙雕英雄个啊！你知天下第一沙雕英雄个啊？𠊎自家一出去春手談天个，you know？ 𠊎个屬於老一隻petapa樣个啦。啊，你睡時，乜還有睡目，老petapa樣。愛過年咯，這下。乜愛過年，過年了啊。像該貨佢會恁本事哦，佢kan恁樣个那個kawan。佢kan mau pamit dulu, mau咩，歸宿，哦, tunggu malam kita debat bah. Burung beo. 你看有問分𠊎面前你個你comment啊，kawan啊。驚怕問著𠊎。𠊎用睡，𠊎用懶合个。該有問分𠊎面前你個你講𠊎聽咯。你做一擺啦，佢問你啦。你做，你過年咯。Bang Long, ingat, kalau Anda kurang dana sekali, solusinya sekai buka dana talangan dan jaminan menerima gadai bini janda tanpa bunga. 好啊。該啲panti jompo个老伯姆你愛無？Panti jompo老伯姆𠊎gadai手分你，你愛啊？你領受無か？一隻幾多鐳？毋一隻毋係講上條呐，一隻5萬盾毋會做買。Gadai手分你啊！該百一番个panti jompo个恁多janda janda啊！𠊎gadai手分你啊！ Di atas 60零歲个、80零歲个，有到90零歲个，gadai手分你。你百一番个減曉。Tampalak个本人个喊佢山口洋个減豬肉，緊丟減哦，分佢2 kilo米包妹。啲叫去運啲山口洋豬肉土个減哦。阿嫂个啲，湯豬阿嫂，山口洋湯豬阿嫂个啲咧。咁佢減5 kilo去，拿轉去煲，煲樣个，煲梅菜乾。做燉肉，緊丟鹹無Tampalak。你儕penonton，你愛去鹹，也有个毋會做賣啦。這山口洋阿嫂个豬肉肚个鹹。你鹹幾工還袂辦呢？Kenapa robot？哦，𠊎曉講這兜電子杯。𠊎地球背讀書个人，𠊎麼人曉講這兜電子杯，恁樣。𠊎毋會佮你講robot bisa jalan sendiri，兩半兩半个。𠊎地球背讀書个人，𠊎毋會佮你兜講這兜瓦人个會用電電機機个。Jahaki betul-betul bawa pergi kedai ni terima. Ni terima. Ni terima ha. 𠊎喊佢，𠊎喊佢仰个啊，喊佢鹹个Pak Ivan Untit啊。Janda，janda。這兜老伯姆，老伯姆了。Lungko kai bini nggak bisa digadai itu, itu lumbung padi, Pak. Aduh，心渴啊，𠊎本身真毋好笑。愛合一人个手本身，你哪使曉手个？𠊎背囊骨裡滴貓，養貓，試著摎用鼻通鼻通。你往擺話電腦拔落，分你背囊心落去。恁久，鹹菜毋係燉𠊎背後裡落，係燉𠊎背後裡落，頭那裡落，死个人啊！該dump truck咧，該叫人打dump truck，用个dump truck打个吧。該𠊎吧，嘎嘎行緊過，行緊過該dump truck吧，你兩半天流酒咯。該拔落一下放，padahal吧，𠊎毋著人，𠊎行該過，該dump truck一下落啊，該拔落一下飛連，𠊎背囊心落，叫下去，langsung叫下去啊。但毋會分忒哇。這樣跳跳跳跳跳跳。Ada istri suruh urut。無，𠊎毋曉，毋曉。這𠊎本身毋曉分人時辰，時辰落來。𠊎喊个specialist曉知个。𠊎本身𠊎轉了針，轉了30零尾針啊。轉了30零尾針啊，來轉，頭那了轉。該akupunktur啊。無擺長路啊，長路啦，長真凶。𠊎朋友本來叉燒，krypton叉燒，燉對餐啊，叫心肝个落。該心肝个落个叉燒咧，毋知兩半天長个爆手个叉。該叉燒燉，燉个心肝个落背囊个出啊，定該个叉燒忒啊。長面手个無fit啊，成湯夾手落去長。該麼再斷手斷腳，斷手斷腳。無恁康笑騎車，每日都煞車，每日都對。Padahal毋係對鐳啊，對毋知麼幾百名。煞一下tikungan，係該踏腳無煞个話，毋算tikungan啊，該踏腳啊，每步个人啊咧，煞手，生啊出火星啊，生啊踏過頭啊，langsung啊，毋知會夠啦，夠啦，毋會跌啊。乜毋會驚。該頭那擺有淨空乜毋會驚。對河裡乜翻索，橋頂个索啊，該石鼓路个索啊，啊，尾都索兜頭啊，兜頭兜毋著人咩啥，往擺樣，空空笑笑，18、9歲去了。17、8歲了。你細細个有騎mobil了啊？Padahal𠊎也會無mobil啊。該人家个mobil，biasa做細人，佢問𠊎曉騎mobil無？𠊎講，𠊎毋識騎。佢問𠊎曉騎車無曉。佢來落牙，落牙，落牙，佢講𠊎聽。哦，樣形，這个lem佢講。你係滴滴gas佢講。𠊎上下頭𠊎gas，gas，gas，𠊎就緊gas緊猛，緊gas緊猛，準手。猛啲毋會難騎，你來mobil。也上下頭準手，準个gas斷，斷手个問。啊，𠊎只係有𠊎知道曉騎也緊曉騎啦。Biasalah 19歲𠊎都買趟mobil咯。買趟mobil，每日都佮人對，佮人對車。無買个Supra咧，Supra X，𠊎最先買，買Supra X，C70，C70。你有啥時看C70啊，sebenarnya該mobil真貴哦。係這下咧，該精裝精裝个咧，四五百條啊。因為該mobil係買兩萬貴，該人買koleksi啊，該asli必破手个C70啊。該museum又个有，坤甸museum又个有。該一趟mobil你知幾鐳啊？往擺𠊎買條板。Tapi該mobil啊，這下咧四五百條啊。有人家買tembus，tembus500零條啊。該老mobil啊，𠊎像該買salah 80，sekitar 84年、83年个，83年、84年个車。該𠊎爸吂出世，都出該mobil咯。𠊎該85年出世，會貴个這下个mobil啊。騎个C70，騎騎騎，騎來騎去。佢有仰个話，有C70，往擺有Yamaha 800了，Yamaha 800剛出來出去變出Alfa，出Alfa mobil。Alfa出了又出Forjet。還當多樣mobil，該mobil布哈啦。Sigma、Krypton啊、Forjet啊、Pulse啊。𠊎買最最樣个最新个Forjet R啊，Forjet R啦，kopling个。哎，該車會飛。你騎个車樣，你一轉樣个，該聲老砰个嘛，該系統內破。你相信無啊？𠊎都煞一趟mobil啊，本事載九儕人轉，釣魚轉。做做用無家去，該無家去，無家人吧，都先轉咯啊。先轉你這𠊎煞乜買來撿个放了床。該輪當𠊎，載儕啦，載儕坐个放，第二坐个放，第三該輪當坐，kiri kanan坐一儕一儕。該放了床啊，攏無家樣啊，載九儕人啊。那麼該Avanza車也還載毋到九儕人啊，𠊎煞mobil啊，本事載九儕人啊。該買車喲吼，Tornado車，Tornado啊，你知Tornado車，該sebelum Shogun啊。有聽GL，GL Tornado啊。像个Satria樣形呢。𠊎 13 tahun udah bisa pakai motor Vespa bapakku. Vespa先騎哦，Vespa。該Vespa你揸kopling，該Vespa這種厲害matic樣啊，先知。你揸kopling樣轉下去落1號啊，帶我上，2號啊，帶我上，3號啊，4號啊，5號啊，6號啊。你到5號啊都無salah，該Vespa到5號啊。該Vespa又停，又停佢係行煞个喲。佢無用練个喲，都行煞个喲。佢屬於老个電瓶車樣形啊，行煞个啦。又停Vespa佢都有用練个喲。佢有CDI，有用白金个喲，有用CDI，有用白金个喲。Vespa係恁多停嘛。Vespa你看無Vespa啊？該又停該麼个，毋知麼PX咯，毋知S，Vespa PX𠊎識起哩。該人買樣叫來，崩擺便宜會死。該Vespa係Mio啊，Mio變Mio變很厲害。你無salah，你看該停，該Scoopy啊，該Scoopy啦。這像該Vespa啊。像該Vespa kan全部下鐵个，全部鐵个就。Vespa恁tahan去。Vespa係講佢，該頸對佢無麼多頸啊。你搣好好搣強強。該頸都還對佢無麼多啊，佢踩煞係五粒咬啊。𠊎heran該Vespa佢裝到樣形有兩下箍啊。佢毋會衝單煞恁強个，佢車頭穩煞樣咯。佢車頭啊，毋係中心个放啊，三邊个放啊。佢這種像咧Mio樣啊。Tapi Mio係佢車頭還中心个哇，佢擔佢个，佢bumper kan dari這煞順佢擔下去。為佢係叫隻車頭三邊个放落去，毋會衝單煞哩，這個heran个Vespa，毋會衝死啦。你看佢輪前佢一輪幾百千一隻，像Vespa輪啊。Vespa車係恁好騎哇。恁多車𠊎識騎過个，Vespa，還有停个麼車，Win啊，Win，Win，Movit Win啊，你知Movit Win啊。還有GL Pro啊。又停个，毋知麼Movit哦，老老老老个呐，𠊎識騎啊，老老个Movit，三妹三妹得騎。Vespa akhirnya tikungan nggak bisa cepat bisa masuk parit kalau jalan lurus cepat kencang。該tikungan該確位煞袂樣个，毋曉tikungan Vespa。龍哥hati-hati nga. Hui koko udah asah pedang membunuh botak lung, khusus potong leher kamu buat bakar Imlek. 念佢个劍啊，个samurai啊，狗臉啊，還有鐵棍啊、鐵尺啊、鋼刀啊。念佢put等上拉拉哩的，用加龍包入手落加龍包肚去。𠊎langsung來尋个老尋手佢啊，佢𠊎打斷佢啊。Resiko meh, resiko pekerjaan, bro. GL Pro kalau di salah bisa kena kaki. Jadi kaki ada capnya. Kalau di sela bisa kena Kaki. 無擺空空笑笑去無fit哇，無擺啦。真正空空笑笑去無fit，對毋驚个。該腳，該膝頭皮也吂好啊。你有份咳个輪biasa。該愛好愛好，又對啊，有份腫啊。該去吂个無理無由biasa行去車。𠊎儕山底个去馬丹啊。Biasa該兜隻個點，無擺路線个時候，分兩隻零點鐘，你還係毋使哦，你還去做八八个山底路。無擺該石牯石牯路。哦，錢啊，成下一下下都無本事。無本事去定个路，你都叫八啊。該路落了水，該都無，該都無泥路啊。該輪變到大隻，所以阮做事啊，還燒錢啊。𠊎乜無講痛个，無講苦个。對啊，都，啊，啥个人會死啊？毋會死啊，苦啊，好無fit，一身个血，毋會燒呢，毋會驚。啊，笑聲啊，啊，笑波中啊，做做咩做事，毋會講兩萬痛啊。但有休息，休息兩日三日，又好啊，無講落醫院呢，無擺，無擺費事恁閒啊。啊，膝頭無人包啊來啦，啊，膝頭無人都要包。該頭那對那臉啊，幾隻空啊，背後裡，臉有，臉很有。你背後裡請係，那臉，該臉圖吂好笑啊，無犯錯，無驚个。該山底大條个啦，對前啊，對車，自家个車，無買強个車，Supra車樣啊，無買个買貨个用Supra。無鐳，無好个車，自然無fit啊，自緊啊，緊對緊啊。啊，所以該車買車，自家買車啊。𠊎尋个人家準壓力緊啊，準壓力那無，咩啊？那角裡啊。該通車袂走啊，對个到時對个無買樣，對七八千呢。無擺鐳對七八千係恁大哦。在山內橋个對啊，毋係都該滴，往擺又開landasan个飛機場，飛機場路，山內有飛機場嘛？Lapangan pesawat啊。叫啥事毋知吧？Kalau山內有飛機場嘛，往擺山內下了飛機哦。佢都愛去運滴Rantau Unsa，愛去Rantau Unsa路。佢有恁多Rantau啊，有Rantau Jekak，Rantau Jekak都近Muara Jekak un。有Miumbung了啊，Rantau Miumbung啊。所以𠊎去Unsa啊，𠊎看到死路了。該人家死了啊，無哪會賣啊，今日哦，秋風哦，頂下咯。佢無安心過，佢放个adat當个去。佢死路接啊咧，佢死路接用來好啊，夾布啊，全coklat晒咯，會驚死人咯。佢兩萬手都毋會。佢rempah，佢好个rempah，tapi佢布啊，佢人會腫起來哦。這死路接，跌下个，跌底下个豬屎都磕磕了，會驚死。你識看無啊？一人該洗腦汁了，親像个梅菜乾樣个啦，梅菜乾个湯。啊，上來無麼食个梅菜乾，親像𠊎滷到个洗腦汁。用agak，用coklat，coklat，用冷哈。𠊎講落去會嘔。會得人驚个呀。Dek, mandi dek. Mandi udah siang ah. Mandi pakai samponya ya. Sikit lalu itunya. Ya, gosok giginya. Gosok giginya. Betul-betul deh, mandi. Itu baru bagus. Dah bersih giginya, dek kan? Ndak ada ulatnya. Kalau ndak gosok gigi, banyak kuman-kumannya, ulat-ulatnya kan, dek kan? Kayak anak siapa tuh yang ndak gosok gigi, hancur giginya, dek kan? Banyak hitam-hitam kan? Kena makan ulat kan? Kan, dek kan? Oi. 這個節目頭先節目啊，就sambung哩哈，無恁boros kawan，各人哈。你人家做金轉買分𠊎个呢。人做金轉啊，jadi還袂買分𠊎人。人做金轉啊，你想呢？Padahal𠊎都買，自家你都買講，有買大jabatan个人。Tapi佢煞會singgah，會拿分𠊎人啊。你無𠊎話食有好處，你分佢兜煞往擺啦，jadi佢煞還記得𠊎。佢煞會買煙，當佢會買酒，佢還記得到自家，佢還會買酒。Cair 50 juta. Kalau anaknya udah 17 tahun siap ditebus, nggak digadai karena anak udah bisa kerja cari duit buat ngebeli rokok dan 白酒。今日𠊎買个無乜，雞也無劏，水也無買，紅紙也無貼，麼个个無乜。麼个都無過，這買隻鐵板，買一隻鐵板就好。你有啥愛來啥，你乜各儕各儕帶板來哦，得。愛來𠊎這啦，各儕各儕帶到手指keropok啊、lapis板啊、鐵板啊、水啊、水果啊，無帶恁多，帶兩三隻車，兩三隻車都好啊。為什麼要流淚？流淚你沒有罪。Itu ayam bebek di belakang. 祠堂人無過年 lun ikut. Matalan kalau 過年 nggak ikut. Rayain nggak apa-apa. 係𠊎到尾買日本人个過秋啊。該日本人過年个過年，每個人過年个過年，每日个過年啊。啊，毋好講無過年啊，人到尾啊，人到尾每日都過年啊，每日去上天堂食飯啊。𠊎乜愛去食飯，到𠊎到尾𠊎上天堂食飯哦，講。𠊎食飯啊，也用阿波羅上天啊。帶陳雲輝，帶Tampalak去啊。去月光个尖路食。講無可能啊。講無可能，跟人家後生到天堂去啊。都無可能。都人到尾都曉啊。該火水到尾个，吹个，賣命曉吼。毋知賣馬係个命。該水到尾啊，佢一年上天啊，也上幾輪。佢个毋使就三十輪。佢个毋使咧就三十輪啊。你mak jombar咧，mak jombar啊，很注意啊。像該阿拉伯个隻个師傅咧。Kondisi ekonomi kamu sekarang, ya kan sesuai kondisi ekonomi kamu sekarang. 𠊎翻到來問過你洗哦，毋係結到尿啥樣係咩？大概阮見到洗洗洗，就出來洗。𠊎無愛出去佮人吵，𠊎無愛佮人吵。𠊎無愛佮你兜叫頭叫腳怕吵。𠊎佮人吵吵到有下死咧，係無下死𠊎無愛佮佢吵。當然講無下死，𠊎係𠊎出去佮佢吵啊，佢佮𠊎講，欲愛你做這事無樣啦。啊，有个事好做啊，𠊎都做樣。Ekonomi kamu bagus, ya, nggak salah ikut semua hari besar bisa ikut rayain. 啊，大家車主來到，佢哪个車主無來？啊，這度就包間了。啊，𠊎做下一件來。𠊎放東西先毋記得。這麼間呢？Alexander。兩個sama yang kita sih。這拍鹽。賰到幾條？賰到三條。像該Tampalak樣形。日本个，叫形式咯。啊。剝青啊，你剝麼間？剝麼間都有啊。Masuknya Tencilung sama Tampalak 11-12. Begitu ya. Jadi saudara kandung. Tu potensi, satu potensi meh. 你講麼个都好，你講麼个都好，𠊎試就試毋到。𠊎毋識merasakan hal seperti itu。𠊎毋識試著兩半形，兩半形。Jadi，恁閒樣bagi𠊎，你講麼个都無。像𠊎這有啥哩講呢，𠊎最上𠊎肚量最大，都分你兜儕。你兩半撩𠊎啊，你兩半講𠊎啊，你兩半啊。難怪你對𠊎壞壞下，你擺𠊎賺到都𠊎還分到鐳你啊。難怪啦，你對𠊎壞啦。下二擺𠊎會賺到了，𠊎都還來救你啊！你苦到了，𠊎都還來救你啊！你聽真來，這個年話，這年過忒話，啊，剛才𠊎會講其他，𠊎做麼个啦。Loket mah, rokok murah jangan dipamer, nanti tampalak ketawain. 毋會，無pamer，𠊎講𠊎搏五手來煙。搏五手𠊎分到佢咩，毋會salah咯，恁樣，叫啥个有搏煙个人，係講無搏煙个人，𠊎敢分佢哈。你毋會講pamer。你樣形會講pamer嘛？啊，你毋好pamer。該都毋係100條買東西啊。你幾包煙，那300千多人就走啊。該毋係講幾百條个東西，你毋好pamer。你用幾百triliun个東西啊，哈？Pamer pun有啥看啊，該好pamer。Kalau佢幾百triliun東西，𠊎會pamer出來，該應該个，該東西𠊎pamer，𠊎毋會pamer你東西啊。係樣講啊，該應該啊。該應該𠊎分你有啥看呢？Karena𠊎有，𠊎本事啊。𠊎pamer𠊎个東西啊，幾百triliun呢。所以無樣。但係都用很呢，狗頭狗腳講話，所以無樣啊。所以佢過忒年，所以佢過忒年啊，kawan。這細女子幫我恁多恁多來想个，想這細女子都無。啊，想个幾百triliun个咯，想个幾百M个咯。𠊎係細女子，細女子，點來用个？點來分个？係100 triliun係裝落𠊎屋，無搞，𠊎屋下裡裝落。佢sedangkan 6 triliun aja四kali四都還裝贏落，6 triliun啊。6 triliun話，哪會susun个鐳啦？個個人啊，个tempat話愛用四kali四啊。6 triliun咯，毋係講幾百triliun。Bang Long di ni sementara enggak makai tu毋會pamer. Yang penting Nah, Prabowo又靠前𠊎啦。Bang Long dunia ini sementara𠊎 makai tu毋會pamer, yang penting badan sehat sentosa𠊎 tu pun Tuhan. Alhamdulillah. Oh. 𠊎毋係pamer，𠊎意思kalau係講𠊎有啊，𠊎放出來，分有儕看，看到有儕無，𠊎分到你樣啊。Misalnya你kan恁巧啊，你恁巧，你恁苦，𠊎分到你樣啊。該自家鐳幾百triliun，驚買幾擺呢？也8 triliun啊。Jadi你用你做頭路，像Tampalak都愛做頭路，最起碼分700條啊，700條幾鐳啊。陳俊輝都愛食飯啊，分2 M啊，2 M啊，像佢食飯去2 M个分佢啊。Itu orang tagih utang，該羅海平啊，靠天𠊎啊，𠊎聽啦，羅海平啊。今日靠天𠊎乜買。𠊎這擺𠊎無買接人个電話。該Prabowo靠天，該Arab个Raja Salman Khan靠天分𠊎啊，Raja Salman啊，該師傅靠天分𠊎啊，佢講該油愛出哦，日日講愛出講幾百千barrel啦。𠊎都無睬佢，𠊎這擺啊。毋係講你兜个細公五指頭，公五指頭，你兜个鹹菜鬼，鹹菜鬼，你兜用个，你兜荔枝花蘿蔔，你兜也有蟲硬殼蟲了樣，你兜个爛風扇了樣，爛尿朳了，垃圾桶了。𠊎問啊，像Tampalak都。Tampalak，佢靠天𠊎吂識接个電啊，識一輪子啊，佢靠天𠊎吂接个電。你問到𠊎用很時間接人个電無？你punya 1 triliun mungkin 𠊎 aset udah 10 triliun。你aset 10 triliun，你強哪，你厲害哪，𠊎先分你賺落來哇，分你賺落油來。係你賺落油，該乜Tampalak乜牽帶起來，救起來，恁樣啊，分佢兩三百條做頭路。陳俊輝个話，分佢3、4 M、2、3 M食飯。該山口洋个厲害人了，佢兩儕了。每個地方都有樣个人嘛。就滿自家話無去查佢，無照顧佢，無去研究佢啦。每個地方都有樣个人，每個kampung有个有。就滿後，你兜人就到佢間hanya曉到，哦，看待到該一隻，意思講，哦，memvonis到該一隻，padahal吧恁多樣啊，兄弟，毋係淨佢个樣啊。如果毋係淨𠊎个，毋係淨你个樣啊啦。啊，世界上間，世界上你太多个人哇，該壞人過多啊，好人過少啊。該壞人吧75，該好人吧正25啊，樣形啊，該perbandingan啊啦。該真正好个啦，正25啊樣。有兜間隻隻好，有兜半好壞个樣啊，有兜壞个樣啊。像該壞个，欺人搶劫，begal啦，該都壞个。燙死个爸个姆，激死个爸个姆啊，像該都壞个。Amin, amin, amin, amin. Ya Rabbil Alamin. 你會燙人啊，犯人。你係燙人啊，犯人啊，所以講到，Amin, amin, amin, ya Rabbal Alamin。無怪𠊎係落了回教个人，無定定知知啊，𠊎係相信回教个人。該Habib Rizieq係𠊎這班人嘛，Habib Rizieq啊。Lung, laka, uman mang, libi. 食飽。𠊎食飽。𠊎講你聽，該Habib Rizieq係𠊎這班人嘛了。該Ustaz Somad了啊，該Haji Lulung了啊，死了啊。還有這兜kiai啊，全部𠊎這班人嘛。𠊎係恁相信回教，無搞。今晡𠊎相信包啊，幾隻白haji啊。回教𠊎真相信哇。因為𠊎知个回教啊，中國穩定往擺哇。像中國穩定回教，其實可以徛向哇，你相信無啊？中國會較好，佢徛向啊。佢takbiran啊，佢takbiran啊啦。佢takbiran了，佢可以會得行，佢可以徛向中國無5年嘛，中國會較無5年，你相信無啊？像阿拉伯个有5年，係中國个無5年嘛，中國會較啊，中國會較一手功夫啊。該功夫master啊，功夫master該王會行啊。該真正會較人嘛，你無，佢都dalam bidang pengobatan嘛，一手功夫啊。Tidur nanti you kena sindiran pedas. Masa kam sindir𠊎？該sindir𠊎該都毋會命个人啊。像𠊎落會較，𠊎就像𠊎中國个會較樣个啦，無講5年來，可以徛向个啊。你pelajari一個教个咧，無pelajari到該恁fanatik个樣个啦。你學到該教啊，學netral來，jadi該人个，人崇拜話，該佢个kepercayaan樣个啦。Karena你教類東西个那樣形，自家有到一隻agama， untuk來，係嘛，untuk來menaklukkan自家个diri个樣啊，毋係menaklukkan orang lain个樣形啊。這个didikan係樣形啊。Jadi，毋係喊人家takluk个自家樣形啊。自家有來，自家信來啊，自家話有隻perdamaian在自家个心中肚个樣。毋係喊人家信自家个，毋係喊人家行自家个，自家愛行自家單儕个樣形啊。這都喊agama。無樣个意思，無atur人來。Saya mempunyai agama untuk membina diri saya sendiri, Pak. Saya mempunyai agama tidak untuk menaklukkan人，話樣。像你，你有个agama咧，所以个Timur Tengah會點樣konflik，係樣gara-gara經書个生死咧，話樣。搶一個lahan个經書咧，話樣。个Timur Tengah係樣形咯。你無想有agama untuk來，你有一個agama untuk來一個perdamaian啊，樣形這都最靚个嘛。最靚个世界啊。毋係有個agama untuk想來menguasai人啊，樣形啊。無喊人相信你啊。你行你个，karena佢tujuan話係Tuhan啊，樣。佢tujuan話，其實話係Tuhan啊，樣。會使靠天哦，𠊎今日个，今日个落海平點靠天，你咪知。你恁樣kawan，問你恁樣形。Jadi kan，該人家佢講，問𠊎rekening，𠊎叫佢寄分𠊎10條untuk過年。該樣𠊎為啥啦？問啊，kawan，該人寄10條分𠊎untuk過年。𠊎kan講𠊎無過年啊。恁樣會termasuk modus無啊？會modus恁樣形？恁樣會modus無啊？該𠊎kan講，今年𠊎kan無過年，jadi有隻人，jadi，對佢靠天來，melewati落海平，該意思問𠊎rekening，係幾多啊？幾多𠊎rekening？𠊎講佢聽𠊎無rekening。𠊎講佢聽𠊎無rekening，因為咯，𠊎rekening話𠊎毋識哪用了，樣啊。𠊎rekening先到。分𠊎無哪用了啊，jadi死了啊，十分久了啊，十分久了啊。Jadi佢講分𠊎 10條untuk過年呢。該樣會幾多人無啊？該樣會termasuk modus無啊？𠊎這間肚裡睡，來叫煞分𠊎10條過年。Ini nga rekening puar nyen ah. Lia. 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 Tapi lia ba ngai mo nai jung lia wa yong. 你看往擺𠊎鐳啊，往擺个錢生六七年前个啦。啊，你看該angka你有知無？啊。6666啊。往擺咧𠊎，往擺講往擺𠊎還做買賣車个啦。20零條了，這裡幾百條了。往擺哦，往擺。啊，兩個老婆个。這，這，這。啊，這，入冷，入冷，入冷，大大啊。這。這無。這打冰个。這蠻多。你看，你該理佢往擺，𠊎鐳你該理佢往擺啊！你還有啥个愛講頭路个生事？𠊎往擺鐳啊啦，理你食路去啊！呀。啊。你無看佢運吧？你看佢兩家啊？你看佢兩家都好啊。那你看呐，20零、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 23、23。Tapi這𠊎全部無哪用，恁久哦。這前五六年前，吂用啊妹啊。𠊎這啊，𠊎把，這把無哪用哦，這𠊎毋會用哦啊，毋曉用哦了啊。你銀行簿5年間，5年係講你無哪，應該間會咩哦？會定blokir啊。定，個間鐳有个無抽了啊，無抽，無用抽。700零條，700零條鐳，無用抽。講往擺。該𠊎都毋會heran哦，佢兜人兩萬兩萬，𠊎都毋會heran。Iya. 邊做屋邊賣東西，賣M零啊，該鐳啊。𠊎做金了最多本，了最多鐳𠊎做金个。該裡頭人佢同𠊎講，生死頭路个。Las apa eh? Mana las apanya? Ini apa? Mana? Oh. Ini sama ini yang ditambah. 仰講啦，setidaknya吧，自家食做了細細頭路子樣啦，人就靠田來。𠊎感謝一隻阿姊，佢恁有心，分𠊎10條過年，感謝佢。𠊎感謝一隻阿姊啦，𠊎無講佢名，哪儕哪儕，做麼𠊎感謝佢。𠊎感謝佢呀，𠊎祝福佢平安大吉。毋會有做麼个生事順順，佢分𠊎10條鐳過年。該天救人打尾來自家毋知个樣啊，kawan。Rangga buka karbit tu, Rangga. Kerannya tu, kerannya. Nah, kerannya yang di bawah tu. Kak ngalai lat ah hitung eh.